거리 두기가 풀리면서 회식이나 모임이 잦아지고 실제 주류 판매량도 늘어난 걸로 나타나는데요. 음주와 관련한 새로운 연구 결과가 나왔습니다. 한 번에 많이 마시지 않아도 적게 자주 마시는 건 역시 뇌의 노화를 빨라지게 한다는 겁니다. 조동찬 의학전문기자입니다. 일상을 되찾으면서 직장 동료, 친구 간 술잔 기울이는 날도 많아졌습니다. 관계들도 좀 많이 소원해졌었는데 그나마 요즘 좀 거리 두기도 완화되고 이런 자리를 가질 수 있는 기회가 생기다 보니까. 한 유통업체 조사 결과 지난달 주류 판매량은 지난해 같은 기간보다 맥주는 13.8%, 소주는 7.5% 늘었습니다. 국내 대학 연구 결과 하루 소주 한 잔 반씩 마시던 사람이 석 잔 넘게 마실 경우 뇌졸중 위험도가 28% 높아졌습니다. 평소 적게 마시다가 많이 마시면 위험도가 가장 커졌습니다. 그렇다면 하루 소주 한 잔 반이나 맥주 한 캔은 괜찮을까요? 건강한 30대 남성이 맥주 한 캔 375cc를 마신 뒤 심전도를 측정했습니다. 마시기 전 분당 60회 정도였던 심장 박동수가 100회를 넘어갑니다. 한두 잔의 술에도 몸은 급격하게 반응하는데 특히 뇌세포에는 나쁜 영향을 줍니다. 유럽과 미국 대학 공동연구 결과 매일 맥주 2캔 넘게 마시는 사람은 50세를 기준으로 뇌가 4.4년 더 노화했고 맥주 1캔씩 마셔도 1.7년 더 노화한 걸로 나타났습니다. 신경세포가 있는 회백질은 물론 뇌의 연결망인 백질까지 뇌 전체적으로 퇴화했습니다. 알코올 분해효소가 없어서 한 잔만 마셔도 얼굴이 빨개지는 사람은 적은 술에도 더 취약합니다. SBS 조동찬입니다. SBS 조동찬입니다. SBS 조동찬입니다.